মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সাহাবায়ে কেরাম অলর চিন্তা চেতনা কি রহম আছিল চঅন। ক্ষুধার্ত মানুষরে ফেট ভরিয়েরে হানা হাবন। হযরত উসমানে হঅদ্দে ইয়ান আঁত্তুন বেশি পছন্দ লাগে। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ক্ষুধার্ত এবং গরিব মানুষর ফেট চাই লাথি মারিয়েরে গরিবর সম্পদ আঁই হাই ফেলাইদ্দে আঁত্তুন ডর ন লাগেদ্দে নয় নে? আঁই পয়গম্বরর আদর্শত্তুন হদ্দুর দূরে গেলাম। সাহাবায়ে কেরাম অল নিজত্তুন আবার আরেকজনরে বেশি প্রাধান্য দিতো। আঁরা তো 1 হাত জাগাল্লাই ফইয্যন্ত হনদিন মার ফেডর ভাইয়রে ফইয্যন্ত ছাড় দিবাল্লাই রাজি নাই। নিজর মার ফেডর ভাইয়রে ফইয্যন্ত 1 হাত জাগাল্লাই ছাড় দিবাল্লাই রাজি নাই। আর সাহাবায়ে কেরাম অলে হঅদ্দে, ভুকালু মানুষরে হানা হাবাইয়েরে তারারে এক্কা খুশি গরন, ইয়ান আঁরার পছন্দর হাম। আল্লার পয়গম্বরর সাহাবি অল যারা নাকি আনসারি সাহাবি, আল্লার পয়গম্বর যেত্তে নাকি মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ আইস্যে, মুহাজির যেদুগ্গুন সাহাবি অল আছিল, হনকিয়াত্তুন মদিনা শরীফর মইধ্যে বাড়িঘর ন আছিল, আত্মীয় স্বজন ন আছিল, শুধুমাত্র দ্বীনর স্বার্থে, ইসলামর স্বার্থে আল্লার পয়গম্বরর ফোঁয়ারে হিজরত গরিয়েরে আইস্যে দে ইয়ানর আত্মীয়তার সম্পর্ক শুধু ইয়ান, ইসলামেই বড় আত্মীয়র সম্পর্ক। মুসলমান হিসাবে আনসারি মুসলমান অল যারা আছিল, আনসারি সাহাবি অল যারা আছিল, ইতারা মুহাজিরিন অলরে কেনগরি প্রাধান্য দিয়ে। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কিতাবত আছে দে নয় নে, যাত্তুন বলে এক্কান ঘরর মইধ্যে দুইয়ান রুম আছিল, মুহাজির ভাইয়রে ডাইয়েরে রুম এক্কান হালি গরি মুহাজির ভাইয়রে মালিক বানাই দিয়ে। যাত্তুন দুইয়ান খেজুরর বাগান আছিল, এক্কান নিজল্লাই রাহি আরেক্কানর মালিক বানাই দিয়ে দে মুহাজির ভাই অলরে। হন মুহাজির ভাই? তারার রক্তর সম্পর্কর হনো আত্মীয় নয়, দূর সম্পর্কীয় হনো আত্মীয় নয়। এডে মদিনা শরীফর মইধ্যে হনো প্রকারর বাড়িঘর তারাত্তুন নাই। শুধুমাত্র ইসলামর স্বার্থে, দ্বীনর স্বার্থে নিজর ঘরবাড়ি ছাড়িয়েরে মদিনা শরীফ আই গিয়ই দে মুসলমান হিসাবে সাহাবায়ে কেরাম অল নিজত্তুন দুইয়ান বাগান থাইলে এক্কান বাগান নিজল্লাই রাহি আরেক্কানর পরিপূর্ণ মালিক বানাই দিয়ে দে নয় নে? সুবহানাল্লাহ। শুধু তা নয়, আল্লার পয়গম্বরর সাহাবি অল শুধুমাত্র আল্লার পয়গম্বরর সুহবতর বরকতে এন ভাবে আরেকজনরে প্রাধান্য দের, এন ভাবে আরেকজনরে প্রাধান্য দিতো। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যাত্তুন দুইজন স্ত্রী আছিল, স্ত্রী উগ্গুয়ারে তালাক দি ইদ্দতর ফরে নিজর খরচে মুহাজির ভাইয়রে শাদির ব্যবস্থা গরাই দিয়ে। ডক্টর ইকবালে ইয়ান হঅদ্দে এরি, ও মুসলমানর সমাজ অল, তোঁয়ারা কা একজন আরেকজনর নাম ফুনিত ন ফারর? তোঁয়ারা কা একজন দোয়ানত ঢুকিলে আরেকজন দোয়ানত ন ঢুকর ঘিনাই গরিয়েরে? তোঁয়ারা কা একজন আরেকজনল্লাই হিংসা গরর? তোঁয়ারা কা একজন আরেকজনর ফিছে লগর? তোঁয়ারা কা একজন আরেকজনর দুষ্প্রচার গরর? অথচ সাহাবায়ে কেরাম অল হইল্লে আছিল দে, সাহাবায়ে কেরাম অল নিজত্তুন বারা আরেকজনরে বেশি প্রাধান্য দিয়ে দে নয় না? تم ہو آپس میں غضبناک و آپس میں رحیم، تم ہو آپس میں غضبناک و آپس میں رحیم، تم خطا کار و خطا بین و خطا پوچھ کریم۔ چاہتے سب ہیں کہ ہوں عوج ثریا پہ مقیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ তারা ছিলেন দয়া রাখার, বাংলা কবি অনুবাদ গরি দিয়া, অর্থাৎ তারা ছিলেন দয়া রাখার, তোমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীলার, তোমরা সবই দোষটি খুঁজি। যদিও চাই ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। সাহাবায়ে কেরাম অল, আঁরা তো আরেকজনর গান হারি হাইতো চাইদ্দে, সাহাবায়ে কেরাম অল নিজে না হাইয়েরে আরেকজনরে হাবাইয়ে। ইবারে হদ্দে আল্লার পয়গম্বরর সাহাবি, উনরে হদ্দে রসুলর সাহাবি, উনরে হদ্দে والذين معه, উনরে হদ্দে رضي الله عنهم ورضوا عنه। ইয়ারমুকর যুদ্ধ, যুদ্ধর ময়দানত এক সাহাবি গেইয়্যে দে ভাইয়রে চাইবল্লাই। হদ্দে আঁর ভাই যুদ্ধত আইস্যে দে, হইল্লা অইয়্যে চাই। আইতে আইতে দেহের দে জাগার মইধ্যে ক্ষতবিক্ষত অবস্থাত যুদ্ধর ময়দানত কাফের অক্কলে তলোয়ার মারি গিয়ে দে, এর সমস্ত শরীর তছনছ অই গিয়ে। এক্কান ফরি থাইক্যে। ভাই আইয়েরে ভাইয়রে লগ ফাইয়্যে। ও মারে ও ভাই। এদ্দুরর মইধ্যে ফরি থাইক্যে দে সাহাবি ইবা যুদ্ধর ময়দানত ভাইয়রে হঅর, ও ভাই, আঁরে এক্কা ফানি হাবা। ভাইয়ে হঅদ্দে, যুদ্ধর ময়দানত সমস্ত শরীলর মইধ্যে তলোয়ারর দাগ। আঁর ভাইয়ে শেষবারর মতো আঁত্তুন এক গেলাস ফানি তোয়াইয়্যে দে, আঁই ফানি লইয়েরে আঁর ভাইয়র এডে গেলাম। এক গেলাস ফানি লই আঁই আঁর ভাইয়র এডে গেলাম। ভাইয়র আতর মইধ্যে দিলাম ফানি হাইবাল্লাই। ফানি হাইবাল্লাই ঠোঁট ফইজ্জন্ত, মুখ ফইজ্জন্ত লই আইস্যে। এই অবস্থার মইধ্যে আরেক জাগাত্তুন উগ্গুয়া ডাক মারেদ্দে, ফানি। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অকলর এই দৃষ্টান্ত, ইসারর দৃষ্টান্ত, প্রাধান্য দেওয়ার দৃষ্টান্ত পৃথিবীত আর হনো মিক্কা দেহা যাইতো নঅ। যুদ্ধর ময়দানত ফানির তিরাশ লাইগ্যে দে বন্দা ইবা যেঁত্তে ফানি মুখর মইধ্যে আইন্যে, আরেকজনে ডাক মারেদ্দে ফানি হই। তহন মুখত আইন্যে দে মানুষ ইবায়, সাহাবি ইবায় হঅদ্দে, ভাই, অইত ফারে আঁত্তুনও বারা বেশি ফানির তিরাশ আঁর ভাই ইবাত্তু লাইগ্যে ফান লার। আঁই ফানি ন হাইয়্যুম, তাড়াতাড়ি ফানি লইয়েরে আঁর ভাই ইবার এডে যঅ। এন হঅনর সাথে সাথে ওই ভাই ইবায় বলে সাহাবি ইবায় ফানি লই দ্বিতীয় বন্দা ইবার হাঁছে গেইয়্যে, দ্বিতীয় সাহাবি ইবার হাঁছে গেইয়্যে। ইবার এডে যঅনর ফরে ফানি দিয়ে, ফানি মুখ ফইজ্জন্ত আইন্যে, আরেক জাগাত্তুন ডাক মারেদ্দে ফানি হইয়েরে, দ্বিতীয় সাহাবি ইবায় হঅদ্দে, ভাই, অইত ফারে আঁত্তুনও বারা বেশি ফানির তিরাশ আরেক ভাই যিবায় ডাক মারের ইবাত্তুন হয়তো বেশ ফানির তিরাশ লাইগ্যে, ফানি আঁই হাইতাম নয়, ফানি লইয়েরে ইবার এডে যঅ। ইবার এডে যাইতে যাইতে দেহা যাদ্দে ইবা দুনিয়াত্তুন শাহাদত বরণ গরি গিয়ে, আবার দ্বিতীয় সাহাবির হাঁছে আইস্যে, আইয়েরে দেহেদ্দে ইবাও শাহাদত বরণ গরি গিয়ে, আবার নিজর ভাইয়র হাঁছে আইস্যে, আইয়েরে দেহেদ্দে নিজর ভাইও শাহাদত বরণ গরি গিয়ে। এক গেলাস ফানি তিনিজনর মইধ্যে হনে কিয়া হাই ন ফারে, কিয়ল্লাই? হদ্দে একজন আরেকজনরে প্রাধান্য দিতে দিতে সাহাবায়ে কেরাম অল এন ভাবে মুসিবতর টাইমত, এন ভাবে মৃত্যুশয্যা অবস্থাত ফইজ্জন্ত নিজে ন হাইয়েরে আরেকজনরে হাবাইবার পক্ষে নিবেদিত প্রাণ আছিল, নিজে ন হাইয়েরে আরেকজনরে প্রাধান্য দঅনর পক্ষে আছিল। আর আঁই এহন বর্তমান মুসলমান সমাজর ব্যবস্থা চঅন না, নিজত্তুন আছে they in ন কুলাত নেই, গরিবর উঅর জুলুম গরি গরিবর সম্পত্তি আঁর নামে গরিলের। আঁই নিজত্তুন আছে they in ন কুলাত দে, নিজর ভাইয়রে এক বিয়ত জাগা ছাড়ি দিবাল্লা রাজি নাই। আরেকজনরে দান গরি গম দূরর হতা, আরেকজনর সম্পদ লুট গরিয়েরে আঁই রাতারাতি কোটিপতি বনিবার চেষ্টাত আছি। এতাল্লাই সাহাবায়ে কেরাম অল শুধুমাত্র জিক্কা গেইয়্যে কিয়া? ঈমান এবং আমলর বদৌলতে, ঈমান এবং আমলর হারনে আল্লায় সাহাবায়ে কেরাম অলরে বিজয় দান গরাইয়্যে, জয় দান গরাইয়্যে, বেগ্গুন জয় লাভ গরি গিয়ে। আর আঁরা সারা পৃথিবীত যত মুসলমান আছি, হারে মারি হনে বড় মানুষ অইয়্যুম, এই ফিকিরত আছি দেই, সমস্ত বেঈমান অল মুসলমান অলরে অঘোষিতভাবে গৃহবন্দী গরি রাইক্যে, নাউজুবিল্লাহ। চঅন না নইলে। হযরত উসমানে হঅদ্দে, উমর, তুঁই সইত্য হইয়্য, আঁত্তুন দুনিয়াত তিন্নান জিনিস বেশি পছন্দ। ক্ষুধার্ত মানুষরে হানা হাবন, 2 নম্বর বস্ত্রহীন মানুষরে বস্ত্রর ব্যবস্থা গরি দঅন। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, শীতকালে অনে 23,000 টিঁয়ার শীতর বাজার গইল্যান, সুইটারও লইল্যান, শালহরও লইল্যান, মাফলারও লইল্যান, কোরিয়ান হম্বলও লইল্যান, ইন বেগ্গিন লই 16 আনায় 16 আনা অনে লইল্যান। অনর প্রতিবেশী একজনত্তুন উগ্গুয়া সুইটার নাই গাত দিবাল্লাই, ফজরর মইধ্যে নামাজ ফইত্তো যাইয়ে, এক্কান ফাডা ছিরা শাল আছে দে ইয়ান বেড়াইয়েরে হষ্ট অদ্দে অনে দেখতে লাইগ্যন। 23-24 হাজার টিঁয়ার শীতর বাজার অনল্লাই গরিত ফাইল্লে, অনর প্রতিবেশী একজনত্তুন উগ্গুয়া শীতর হঅর নাই দে, অনে যদি হবর ন রাহন দে অয়, খবরদার, হালিয়া কিয়ামতর ময়দানত আল্লাহর আদালতর মইধ্যে অনত্তুন জবাব দিয়া ন ফরিবো না? হযরত উসমানে হঅদ্দে, বস্ত্রহীন মানুষর বস্ত্রর ব্যবস্থা গরি দঅন, আঁত্তুন বেশি ভালা লাগে। আর এক্কান অইয়্যে দে ওয়া তিলাওয়াতুল কোরআন, কোরআন শরীফ তেলাওয়াত গরন আমি উসমানত্তুন বেশি পছন্দ লাগে। এতাল্লাই হযরত উসমান শাহাদত বরণ গরেদ্দে ইহুদি অলে হযরত উসমানরে হত্যা গরি গিয়ে দে তীর মারি, হন অবস্থাত? যে অবস্থার মইধ্যে হযরত উসমান কোরআন শরীফ ফরে। কিতাবত আছে দে, কিয়ামতর দিন শহীদ অলর শাহাদতর সাক্ষী দিবো দে তলোয়ারে, শহীদ অলর শাহাদতর সাক্ষী দিবো দে রক্তই, শহীদ অলর শাহাদতর সাক্ষী দিবো দে যিবা যুদ্ধর ময়দানত মুজাহিদ শহীদ অইয়্যে, ইবার শরীলে। কিন্তু হযরত উসমান, ইবা এন উগ্গুয়া শহীদ, হযরত উসমানর শহীদর শাহাদতর সাক্ষী দিবো দে খুদ কোরআন শরীফে বলে, সুবহানাল্লাহ। উসমানে যেত্তে তিন্নান হইয়্যে, হযরত আলীয়ে হঅদ্দে, আঁই এক্কা বই যাইতাম। ফাকামা আলী রাদিয়াল্লাহু আনহু। হযরত আলীয়ে থিয়াইয়্যে। হঅদ্দে, আঁত্তুনও তিন্নান জিনিস বেশি ভালা লাগে হুজুর। হঅদ্দে কি? হঅদ্দে আল খেদমাতু লিজ যাইফ। মেহমান আইলে মেহমানদারি গরন আঁই আলীত্তুন বেশি পছন্দ লাগে। ওয়াজ যরবু বিস সাইফ, তলোয়ার লই আল্লাহর জমিনর মইধ্যে আল্লাহর রাজ কায়েম গরিবল্লাই, আল্লাহর জমিনর মইধ্যে আল্লাহর দ্বীন বুলন্দ গরিবল্লাই, ক্ষমতাল্লাই নয়, আল্লাহর জমিনত আল্লাহর দ্বীন বুলন্দ গরিবল্লাই বেঈমান কাফের অলর বিরুদ্ধে তলোয়ার লইয়েরে যুদ্ধ গরন আমি আলীত্তুন বেশি পছন্দ লাগে। 3 নম্বর, গরম হালে রোজা থাহন আমি আলীত্তুন বেশি পছন্দ লাগে। যেত্তে বেশি গরম ফরে, 15 ঘন্টা দিন, এত্তে রোজা থাহি থাহি নফসরে দমন গরন আমি আলীত্তুন বেশি পছন্দ লাগে। সুবহানাল্লাহ। তইলে কি বুঝিলেন? আবু বকর সিদ্দিকত্তুন পছন্দ লাগে দে কি? ওয়া ইনফাকু মালি আলা রাসূলিল্লাহ। আল্লাহর রসুলর হতা মতো আল্লাহর রাস্তাত নিজর সমস্ত সম্পদ ব্যয় গরি দঅন। তাইলে যারা আল্লাহর রাস্তাত খরচ গরে, উন আল্লাহর নিকটতম মানুষ, আল্লাহর হাছর মানুষ। হয়তো কি খরচ গরিবো, কি খরচ গরিবো, ইয়ান ন হয় আল্লায়। ইউনফিকুনা ফিস সাররাই ওয়াদ দাররাই। যে যিয়ান আছে ইয়ান খরচ গরন। অনত্তু সময় আছে, সময় খরচ গরন। মেধা আছে, মেধানরে দ্বীনর পক্ষে খরচ গরন। হলম আছে, হলম মাদি লেহিয়েরে দ্বীনর পক্ষে খরচ গরন। টিঁয়া আছে, টিঁয়ারে দ্বীনর পক্ষে খরচ গরন। এভাবে গরিয়েরে যারা আল্লাহর রাস্তাত খরচ গরে। 2 নম্বর হদ্দে ওয়াল কাযিমিনাল গাইজা, যারা গুস্সারে হজম গরে। বর্তমান এই রাগ যিবা আছে, রাগ, গুস্সা। রাগ মানে কি? গুস্সা আর কি। এই গুস্সার হারনে অনেক মানুষ বউ তো আরাই দে আরাই, ইমানও তো আরাই। কিয়র হারনে? রাগরে কন্ট্রোল ন গরন। ও, আঁই বেশি রাগী, জানেন না হোস? রাগরে কন্ট্রোল গরো। গুস্সারে নিয়ন্ত্রণ গরো, বেশি রাগ ন দেহাইয়ো। কিয়া? আল্লাহর পয়গম্বরে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، ليس الشديد بالصرعة، إنما الشديد الذي يملك نفسه عند الغضب، أو كما قال عليه الصلاة والسلام. হদ্দে মানুষরে যিবায় মুহূর্তর ভিতর ফিট মেডিত বাজাই, আছাড় দিত ফারে, ইবা বাহাদুর দে নয়, রসুলে ফরমাদ্দে। বাহাদুর হন, শক্তিশালী হন? হদ্দে প্রকৃতপক্ষে বাহাদুর অইয়্যে দে ওই ব্যক্তি, যিবা গুস্সা উডে দে টাইমর মইধ্যে নিজরে কন্ট্রোল গরিত ফারে। ইবা অইয়্যে দে প্রকৃত শক্তিশালী মানুষ, প্রকৃতপক্ষে ইবাই বাহাদুর। ইয়ানে রাগ উইট্যে, রাগর মাথার মইধ্যে বউ ছাড়ি ফেলাইলেন। আবার উজুরতারার এডে যাইয়েরে এর তুয়ায় এর। হুজুর, হান আঁই গুস্সা গরি বউরে তিন তালাক দি ফেলাই, এহন কেন গরি মিয়া? কেন গরনর আর কিছু নাই, অগিয়ো দেরি, বউ ছাড়া অগিয়ো দেরি। হয় গুস্সা গরি, তো হনে খুশি গরি ছাড়ে নাকি? বউ হনে খুশি ছাড়ে না? এমনকি রাগর মাথার মইধ্যে মানুষ অলে এন শব্দ বাইর গরে দে, ইমানত্তু যাগই। যুনরে কালামাতে কুফর হয়। ওডা আঁর মাথা শেষ, ন মাতিস চাইয়া। এন এক্কান জাগাত যাইয়ুম দে আঁই, ইন আর গম ন লার। আল্লায় তো তুয়াই ন ফায় ফান যাইয়ুম দে একবারে। নাউজুবিল্লাহ। এইল্লা শব্দ যদি হনিকে হইয়ে দে অয়, ইমানত্তু যাইবো ইমান। রাগ। অথবা ঘরত্তু আব্বার বাইর যন নাই, ছাতি ছাড়া। আইতে আইতে বদ্দা হাডা পশ্চিম স্টেশনত আইস্যে, ঝড় আই গিয়ে। ঝড় আইস্যে দে, আর একজনর ছাতিত গরি ঘরত আইলাম। আইয়েরে ছাতি ইয়ান লই বাইর অই রই থাকি গিয়ে। ছাতি ইয়ান রাইয়েরে আবার আইস্যে। হ্যাঁ? আবার সাইডে ঝড়। মরা। আল্লাহ আঁরার লই মস্কারি না শুরু গরি দিল। ইলা হয় নি ন হয় মাইনষে? ন জানের দে, ও বাপ। ভুলবশত অনত্তু ইল্লা মুখদি বাইর যাগই দে। আল্লাহ আঁরার কি গরের দে? মজাক গরের দে, ঠাট্টা গরের দে ফানলারিয়া। ফইলা ছাতি ছাড়া বাইর যন নাই দে, দোয়ানর এডে কি ঝড় আই গিয়ে। আবার ছাতি লই আইস্যি। এডে ঘরত আইতে আইতে রইদ। ঝড়র হনো নাম নিশান অদ্দো নাই। আবার বাইর দে আবার ঝড়। ইন আল্লাহ মস্কারি শুরু গরি দিয়ে দে না। এইল্লা হতা বন্দা হয় নি ন হয় মুখদি? হদিন কলেমাতে কুফর। খবরদার, এইল্লা হনো শব্দ মুখদি বাইর ন গরিবি। রাগরে কন্ট্রোল গরো।